నా లైఫ్ ఎందుకు ఇంత స్లోగా ఉందో తెలుసా? ఎందుకంటే నేను జీరో నుంచి నా జర్నీ స్టార్ట్ చేశాను. నాకు గ్రాండ్ పేరెంట్స్ నుంచి వచ్చిన వెల్త్ లేదు, పేరెంట్స్ ఇచ్చిన బ్యాక్గ్రౌండ్ లేదు. కానీ నా దగ్గర ఒకటుంది. కళ్లల్లో ఒక డ్రీమ్, కడుపులో ఆకలి, గుండెల్లో ఆరని ఫైర్. అందుకే నేను దేనికి తొందరపడటం లేదు. నేను కేవలం సెటిల్ అవ్వడం లేదు, నన్ను నేను బిల్డ్ చేసుకుంటున్నాను. చాలా మందికి షార్ట్ కట్ దొరికుండవచ్చు, కానీ నాకు మాత్రం హార్డ్ వర్క్ అనే దారి దొరికింది. లోకం అడుగుతుంది, ఇంకా సెటిల్ కాలేదా అని. అవును, ఎందుకంటే నా స్టోరీ కంప్లీట్ అవ్వడానికి కొంచెం టైం పడుతుంది. నేను ఎవరి షాడో కాదు, నా ఫౌండేషన్ నేనే. ఈ రోజు నా స్పీడ్ నెమ్మదిగా ఉండొచ్చు, కానీ రేపు నేను స్ట్రాంగ్ గా నిలబడతాను. గుర్తుంచుకోండి, ఎవరికైతే లెగసీ ఉండదో వాళ్లే కొత్త లెగసీ క్రియేట్ చేస్తారు.